މިއީ އަޅުގަނޑުމެންގެ ދިރިއުޅުން. މިއީ އަޅުގަނޑުމެންގެ ޙަޔާތް. ޙަޔާތުގައި ކުރެވޭ ހަމަ އެންމެ ކަމަކުން ވެސް ހިތާމަޔާ ކުރިމަތިލާން ޖެހިދާނެ. ދުރަށްވަޑައިނުގެން މި ނަސޭހަތުގެ ބަސްކޮޅު އަޑުއައްސަވާލައްވާ. އެ ފޮޓޯގަނޑު، އެ ފޮޓޯގަނޑު، އެ ފޮޓޯގަނޑު. އެއީ އެހެން ކުރި ކަމެއް ނޫނޭ، ލޯބިވާކަން ޔަގީންކޮށްދެވުނީއޭ، އިތުބާރު ކުރާވަރު ބަޔާންކޮށްދެވުނީއޭ. ތެދެކޭ، އަހަރެންގެ އިއްފަތާ އަބުރު އޭނާގެ ފޯނަށް ހިބަކޮށްދެވުނީއޭ، އޭނާ އަހަންނަށް ބޭވަފާތެރިވީއޭ، މި ނިކަމެތި މިސްކީނު އަންހެނާ ފަޟީޙަތްކުރީއޭ. ތިޔަ ހީކުރީ ހަމަ ރަނގަޅަށޭ، އެއީ އެކަހަލަ މީހުންގެ ގޮތޭ، އެކަހަލަ އެންމެންގެ ވެސް ގޮތޭ. ތިޔަހެން އުޅެންޏާ އަދި ތިކަހަލަ އެތައް މުޞީބާތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެތައް ބޮނޑިއެއް އަދި ބޮވޭނެ. ގާތްތިމާގެ މީހަކަށް އެ ފޮޓޯގަނޑު ފެނިއްޖެޔާ ހާދަ އުފާވާނެ ދޯއޭ. ކުދިންނޭ، ދެންވެސް ހޭއަރާށޭ. ރައްޓިހުމޭ މިކިޔާ ސުންޕާ ވަބާގާ ނުޖެހޭށޭ. ހެއްދެވި ފަރާތަށް ބިރުވެތިވާށޭ. އެއީ އޮޓޮމެޓިކަލީ ފޯލްއެއް ނޫނޭ، ޝައިޠާނިކަލީ ވަސްވާހެކޭ. ކައިވެނި ކުރާ ހިތް ތިޔަހާ ވަންޏާ، ރަނގަޅު މީހަކު ހޯދާދިނުމަށް އާއިލާގެ މީހުން ގާތުން އެދޭށޭ. މަންމަ ވިޔަސް، ބައްޕަ ވިޔަސް، ބޭބެމެން ނޫނީ ކޮއްކޮމެން ގާތުން ވިޔަސް މައްސަލައެއް ނެތޭ. އެއީ ލަދުގަންނަން ޖެހޭ ވަރު ކަމެއް ނޫނޭ. މިހާރު ތި އުޅެވޭ ގޮތުގަ އަމުދުން ލަދުހަޔާތުގެ ކަންފުޅެއްވެސް ނުމެ ނެތްމޭ. އެމީހުން ގެނެސްދޭ މީހާއާ މެދު ތިބާ ހިތްހަމަ ޖެހިއްޖެނަމަ، ﷲއަށް ޙަމްދާ ޝުކުރުކޮށް ކުރިއަށް ދާށޭ. ހިތްހަމަ ނުޖެހުންނަމަ ނޫނެކޭ ބުނާށޭ. ކަމުދާ މީހަކު އެމީހުން ގެންނަންދެން އިންތިޒާރު ކުރާށޭ. އަބަދުވެސް ﷲ ތަޢާލާގެ ޙަޟުރަތަށް ހެޔޮގޮތް ދެއްކެވުން އެދިގެން ދުޢާ ކުރާށޭ. ހުރިހާ ބާރެއް ވަނީ އެކަލާނގެ މިލްކުގައޭ. ކަނބުލޯއަށްޓަކާ މިހާ ލުއިފަސޭހަގޮތް ކަލާނގެ މެދުވެރި ކުރެއްވީމާ، ތިޔަހާ ބޮޑެތި އުނދަގޫ ބުރަތައް ތި އުފުލަނީ ކީއްވެ ހެއްޔޭ؟ އިންނާނެ މީހަކު ހޯދަން ކަމަށް ހެދިގެން އުޅެ އުޅެފާ، ނޫނިއްޔާ ތިމާވަރުގެ އަންހެނަކު ނެތް ކަމަށް ހެދެންވެގެން ހަޑިމުޑުދާރު ޢިޝްޤީ ބާޒާރުތަކުގައި ކުނިގަނޑަކަށްވެ ބޭޒާރު ތިޔަވަނީ ކީއްވެ ހެއްޔޭ؟ ޢިއްފަތާ އަބުރަކީ ކޮންއެއްޗެއްކަން ނުދަނެ، ޢިއްޒަތާ އިޙްތިރާމްގައި ކޮޅުފައިން ތި ޖަހަނީ ކީއްވެ ހެއްޔޭ؟ ފުރުޞަތެއް އަދި ނުގެއްލޭ. ތައުބާގެ ދޮރު އަދި ބަންދެއް ނުވޭ. ތިޔަ ހަށިގަނޑުގައި އަލިފާން ރޯވުމުގެ ކުރިން ސަލާމަތްތެރިކަން ހޯދުމަށް އަހަރެން ވަޞިއްޔަތްކުރަމޭ. އަޅެފަހެ، އެކަމުގައި ބައިވެރިވި އަންހެނަކަސް ފިރިހެނަކަސް ހަމައެކަނި ލޮލުން ބަލާލާފި މީހަކަށްވިޔަސް ހުރި ހިތާމައެއްގެ ކޮޅެއް ނެތްކަމާއި، އެ ފޮޓޯގަނޑު އިޝްތިހާރުކޮށް މީހުންގެ ޝައުގު އެޔާމެދުގައި ޖައްސާން ކިތަންމެ ކުޑަކޮށް ނަމަވެސް މަސައްކަތްކުރި މީހާއަށް ހުރި ބަދުނަސީބެއްގެ ބޮޑުކަމާއި، އޭނާއަށް ހުރީ ނިކަމެތިކަމާ ޢަޒާބެއް، ހަލާކާ ގެއްލުމެއް ދެ ދުނިޔޭގައިވެސް މެއޭ. އެއީ އީމާންވީ މީހުންގެ ތެރޭގައި ނުބައި ކަންތައްތައް ފެތުރުމަށް ލޯބި ކުރީތީއޭ. ކަލޭމެން ކޮންމެ މީހެއްގެ ގާތަށްވެސް ވަކިވަކިން ޝައިޠާނާ އައިސް ބުންޏޭ، އެއީ ހަމަ އެ ކުއްޖާތޯ ޔަގީންކޮށްލަން އެއްފަހަރު ނަމަވެސް އެ ފޮޓޯގަނޑު ބަލާލާށޭ. އެހެން ނޫނަސް ދަންނަ ކުއްޖަކަށް ވީތީ ހުންނަ ގޮތް ބަލާލާށޭ. ވަރަށް ގިނަ ކުދިން ޝައިޠާނާގެ މި ބަސްތަކާ ޤަބޫލުވިއޭ. އެފަދަ ކުދީންނަށް ބުނަމޭ، މާދަމާ ކަލޭމެން ތެރެއިން ކުއްޖެއްގެ މަންމަ ނޫނީ ދައްތަ ނޫނީ ކޮއްކޮގެ އެފަދަ ފޮޓޯގަނޑެއް ލީކުވެއްޖެއްޔާ، އެހެން މީހުން އެ ބެލުމަށް ކަލޭ ރުހޭނަން ހެއްޔޭ؟ ޖަވާބަކީ ނޫނެކޭ ނަމަ ބުނަމޭ. އެކުއްޖާގެ ގާތްތިމާގެ މީހުންގެ ހިތުގެ ވޭން ކަލެއަށް އިޙްސާސް ނުކުރެވުނީ ކީއްވެ ހެއްޔޭ؟ އަދި އެ ފޮޓޯގަނޑު ބަލާލި ކޮންމެ ފަހަރަކު އައްޗީޑިއޭ ބުނެ، އެހެން ކުދިން ކުރިމަތީގައި ފަކުރުގަންނަ ކަމުގެ ގޮތް ދެއްކީ ކަލޭގެ ހިތުގައި ފޮރުވިފައިވާ ޝަހުވާނީ ބަލިގަނޑު ﷲ ތަޢާލާ ދެނެވޮޑިގެން ނުވާނެ ކަމަށް ހެއްޔޭ؟ ޙަރާންކޯރު ތިޔަ ވެވުނީ ލޮލުގެ ނިޢުމަތަށޭ، ހެއްދެވި ފަރާތަށޭ. މާދަމާ ޤިޔާމަތްދުވަހުން ކަލެއާ ސުވާލު ކުރެވޭނެ. ޖަވާބު ދެވޭނެ ކަމަށް ހީކުރަނީ ހެއްޔޭ؟ އެ ފޮޓޯގަނޑު ބެލުމަށްޓަކައި ދެފަޔަކުން ހިނގާފައި ދިޔަ ދެފައި މާދަމާ ކަލޭގެ މައްޗަށް ހެކިދޭނެ. އެ ދެލޮލަކުން އެޔާ ދިމާއަށް ބެލި ދެލޯ މާދަމާ ކަލެއަށް ލަޢުނަތް ދޭނެ. މާދަމާ ﷲގެ ޙަޟުރަތުގައި ކަލޭގެ ދެއަތް ވާހަކަ ދައްކާ ކަލޭ ކުށްވެރި ކުރާނެ. ކަލޭގެ ދޫ ހުންނާނީ ބަންދު ކުރެވިފައޭ. އެދުވަހާ މެދުގައި ކަލެއަށް މީގެ ކުރިން ޚަބަރު ލިބިފައި ނުވަނީ ހެއްޔޭ؟ އެއީ ބިރުވެރިކަމުން ފުރިގެންވާ ދަތިކަމުގެ ދުވަހެކޭ. މޭ ފުއްޕާ ބޮޑާވެފައި އުޅޭ އިންސާނުންތައް ވަޔަށް ބުރަބުރައިގެންދާ ކޮކާތަކެއް ފަދައިންވެ، އެހެރަ ފެންނަ ބޮޑެތި ފަރުބަދަތަކާ ޢިމާރާތްތައް ހުރިތަނުން ލުހި، ފުނޑުފުނޑުވެ، ކުނޑިކުނޑިވެ ބުރަބުރައިގެންދާ ދުވަހެއް. އިރުވެ ހުރި ތަނުން ނައްޓާލެވި ގުޅަކޮށް އެއްލާލެވޭ ދުވަހެއް. ތަރިތަކުން އޭގެ އަލިކަން ގޮސް ކިލަނބުވެ، ކަނޑުތަކުން ފެން ހިނދި، އެ ކަނޑުތައް އަލިފާނުން ފުރާލެވޭ ދުވަހެއް. ބިންގަނޑު ނުހަނު ބޮޑު ހެލިގަތުމަކުން ހެލިގަނެ، ބިމުގެ އަޑީގައި ވާހާ ތަކެއްޗެއް ނެރެ އުކާލެވޭ ދުވަހެއް. ޚަޒާނާތަކާ، މަރުވެގެން ވަޅުލެވިފައިވާ މީހުންގެ ޤަބުރުތަކާއި، އަދި ފުރާނަތައް އޭގެ ހަށިތަކަށް ރައްދު ކުރެއްވޭ ދުވަހެއް. އަޅެފަހެ މި ބިންގަނޑަށް މިވަނީ ކީއްހޭ އިންސާނާ ރޮއެ ރޮއެފަ ގޮވާނެ. އެދުވަހު މި ބިންމަތީގައި ކޮށްފައިވާ ފާފަތަކުގެ ވާހަކަ މި ބިންގަނޑު ގޮވާނަގާނެ. އެއީ ހިތްތަކުގައި ފޮރުވިފައިވާ ސިއްރުތައް ފާޅުވެ، ފާފަވެރިޔާ ބޭޒާރުވާނެ ދުވަހެއް. އެއްވެސް ބާރެއް ނެތި އެހީތެރިވެ އަޅާލާނެ ޔާރެއްވިޔަސް ނުފެނި، ބިކަވެ ނިކަމެތިވާނޭ ދުވަހޭ. އިންސާނާ ކުރިހާ ކަމެއް ލިޔެފައިވާ ފޮތް އޭނާއަށް ދެއްކޭ ދުވަހޭ. މި ފޮތުގައި ނުލިޔުއްވާ ހަމަ އެކައްޗެއްވިޔަސް ނެތޭ. އިންސާނާ ހައިރާންވެ އަންތަރީސްވެގެން ބުނާ ދުވަހޭ. އެ ފޮޓޯގަނޑު ނެގުމަށްޓަކާ ހަށިގަނޑު ދިއްކޮށްލެވުނު މޮޔަ ހީވާނޭ ދުވަހޭ. އަދި އެނޫން ވިޔަސް، އިންސާނާ ދުނިޔެމަތީގައި ކުރިހާ ކަމެއް ހަނދާންވެ، އޭ ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ، އެ ކުއްޖާ އަހަރެންގެ އެކުވެރިއެއް ކަމުގައި ނުހެދުނު ނަމަ ހާދަ ރަނގަޅުވީހޭ އިންސާނާ ގޮވާ ދުވަހޭ. އަހަރެން ކުލާހުގައި މަޑުމަޑުން އިންދާ އެ ފޮޓޯގަނޑުގެ ޚަބަރު އަހަންނަށް ދިނީ އޭނާއޭ. އިބަ އިލާހުގެ މަތިން އަހަރެން ހަނދާން ނެތި ކުރުވީ އޭނާއޭ. އޭ އަޅެ ހާދަހާ ދެރައޭ، ﷲއާ އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންވެވުނުނަމަ ހާދަހާ ރަނގަޅޭ. އަޅެފަހެ މަ ވެއްޔެއް ހައްދަވާނޭ ނަމަވެސް ކޮންފަދަހޭ އިންސާނާ ބުނާ ދުވަހޭ. އެއްކުރި މުދަލަކުން ހޯދި ފައިސާއަކުން ފައިދާއެއް މަންފާއެއް ނުކުރާ ދުވަހޭ. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވިއޭ، އޭ އިންސާނާއޭ، ކަލޭ ހައްދަވާ ގެންގުޅުއްވާ ދީލަތިވަންތަ ﷲގެ މަތިން ކަލޭ ހަނދާން ނެތި ކުރުވީ ކޮންކަމެއް ހެއްޔޭ؟ އެކަލާނގެއީ ކަލޭ ހައްދަވާ، އެއަށްފަހު ގުނަވަންތައް ފުރިހަމަ ކުރައްވާ، އެއްގުނަވަން އަނެއްގުނަވަނާ ގުޅޭ ގޮތުގައި ކަލޭ ލެއްވި ކަލާނގެ. އެކަލާނގެ އިރާދަކުރެއްވި ކޮންމެ ސިފަޔަކާ ކަލޭގެ ގުނަވަންތައް ގުޅުއްވާފައި އެކަލާނގެ ކަލޭ ހައްދަވާފީހޭ. އެހެންނެއް ނޫނޭ. އަދި ކިއެއް ހެއްޔޭ؟ ކަލޭމެން ޙަޤީޤަތުގައި ޤިޔާމަތްދުވަސް އަންނާނޭ ކަމަށް ޤަބޫލެއް ނުކުރޭ. އެ ދުވަހާ މެދު އިންކާރު ކުރޭ. އަދި ހަމަ ކަށަވަރުން ރައްކާތެރިވެ ބަލަހައްޓަވާ މަލާއިކަތުންތަކެއް ކަލޭމެންނާ އެކުގައިވާކަން ޔަޤީނޭ. އެއީ ކަލޭމެންގެ ޢަމަލުތައް ލިޔުއްވާ މާތްވެގެންވާ މަލާއިކަތުންނޭ. ކަލޭމެން ކުރާ ކަންތައް އެ މަލާއިކަތުން ދެނެވަޑައިގެންވޭ. ހަމަ ޔަޤީނުން ވެސް ހެޔޮލަފާ މީހުން ވަނީ ނިޢުމަތުގައޭ. އަދި ހަމަކަށަވަރުން ނުބައި ނުލަފާ މީހުން ވަނީ ނަރަކާގައޭ. ޖަޒާ ދެއްވުމުގެ ދުވަހު އެމީހުން އެ ނަރަކައަށް ވަންނާނޭ. އެމީހުންނަކީ އެ ނަރަކައިން ނެރެވޭނޭ ބަޔަކު ކަމުގައި ނުވޭ. ކުރަމާ ހިނގާ ނިވާއެއް، ވިލަމާ ހިނގާ ލޮބުވެތި އުޚްތަކަށް. ނުވަމާ ހިނގާ ކާފިރުތަކުން ފަދައިން، ނުގެނޭ އިސްލާމަށް އާދަކާދަ.